ไก่ขัวทุกคน เรียบร้อยแล้วทุกคน หมานแล้วบัดนี้ ป๊าดโธ่ทุกคนเอ้ย เบิดโสดอีหลีอันนี้ นี่ ประเภทไก่ขัวนี่งามคักเนาะ บ่ว่าสีสัน บ่ว่าปีก บ่ว่าหางเนาะ หัวก็งาม ขาก็งาม สบายดีเอฟซีทุกคนเนาะ บ่ว่าสิอยู่ภายในและต่างประเทศ มื้อนี้นายพรานก็สิไปไต่ตานะ ก็คือเฮาอยู่ป่ามานี่ก็ได้สี่คืนแหละทุกคน ส่วนว่าทีมงานเฮานี่ก็กลับบ้านแล้วส่วนหนึ่ง พวกบ่าวเฮียง แล้วก็พรานทองแท้เนาะ ยังเหลือแต่อันนายพรานเอง แล้วก็พรานมอง แม่ทัพกุ้ง เฒ่าพ่อ เมือห้าทุกคน ยังสี่เนาะ มื้อนี้ก็คาดว่าสิเป็นคืนสุดท้ายแหละ เป็นค่ำคืนสุดท้ายเนาะ เว้าง่ายๆ ก็คือไผใบสุดท้ายแหละทุกคนเอ้ย สิออกเลาะไต่ตาเนาะ พรานมองก็ไปแหละกับเฒ่าพ่อ ไปคนแฮงคนหนนายพรานเฮากับมื้อนี้ หว่างแลงนี่ก็ฝนตกเนาะ ก็จนบ่ได้ไปลัดแล้งนะ พอดีฝนเอื้อน บาดนี้เฮาออกไต่ตา จักสิโชคสิหมานหยังแหละทุกคนเอ้ย เฮาก็ไปจนสุดความสามารถแล้วเนาะ เที่ยวนี้ ก็เทินได้มาแหละทุกคนเอ้ย เพราะว่าแนวอยู่แนวกินเฮานี่ก็ยังได้บ่หลายเนาะ ได้แต่พอได้กินหั้นแหละทุกคน คืออันแมงหางบักก็ได้คือสี่ห้าแต้มเนาะ เฮามาเที่ยวนี้ สัตว์ใหญ่เฮาบ่ทันได้เนาะ ไป มื้อนี้ไปลุ้นนำกันว่าเฮาสิโชคสิหมานอิหยังเนาะ ในค่ำคืนมื้อนี้ มื้อนี้เฮาไปก็สิเน้นเลาะจ่ายด่านเนาะ ถ้าว่าเฮาเลาะจ่ายด่านบ่เห็นก็สิขึ้นจ่ายภู แล้วก็ไปหาอันดักเบิ่งแถวหลังภูนะ มื้อนี้ ส่วนเฒ่าพ่อลาวก็เข้าในดงหว่างๆ เฒ่าพ่อก็ได้ พรานมองก็เลาะเลียบลำฮ่อง มื้อนี้ หลังจากที่ฝนเซาตกนี่ก็ท้องฟ้าก็แจ้งคือเก่าทุกคน แจ้งจังปางเลยมื้อนี้ แนวนี้แหละ เฮามาเดือนแจ้งก็สิหาอยู่หากินนี่ก็ลำบากแหน่ เพราะว่าสัตว์มันก็อยากหลักนะ เดือนมันแจ้ง ประกอบกับประเภทสัตว์น้อยสัตว์อันนั้นมันก็บ่ค่อยออกได้ แต่เดือนแจ้งเนาะ พวกบักลังน้ำ พวกอีเห็น ออกก็แม่นออกหลักแหละพวกนี้ ไก่ขัวทุกคน โอ้โห ผู้บักใหญ่มันเลยทุกคนเอ้ย แปลก เห็นนอนตัวเดียวทุกคน ปกติสิมีหมู่มันเนาะ นายพรานสิทับก่อน จากนั้นจังสิหาหมู่มัน เรียบร้อยแล้วทุกคน มาแล้วบาดนี้ ไก่ขัว ผู้โตบักใหญ่มันได้ แนมเห็นตัวเดียวเนาะ ปกตินี่กะสิมีหมู่มันหลายโตเด้ ประเภทไก่ขัวนี่เนาะ นี่เฮาแนมหาตัวเดียว เดี๋ยวเฮามาเบิ่งตัวที่เฮาทับได้นะ หลังจากนั้นเฮาก็สิซอกหาหมู่มัน ถ้าว่ามันนอนหลายโตนี่ แน่นอนทุกคน เฮาต้องได้เบิดนะ เพราะว่าไก่ประเภทนี้มันบ่หลักเนาะ เฮาทับมันก็บ่ตื่นดอกเนาะ สนุกทับเอา ถ้าว่าพ้อหลายโต ไป มาเบิ่งกัน ผู้น้อยผู้ใหญ่ปานใด ซาแนมเบิ่งก็คือสิใหญ่เบิดโสดหั้นแหละ ป๊าดโธ่ทุกคนเอ้ย เบิดโสดอีหลีอันนี้ นี่ ประเภทไก่ขัวนี่งามคักเนาะ งาม บ่ว่าสีสัน บ่ว่าปีก บ่ว่าหางเนาะ หัวก็งาม ขาก็งาม นี่ ที่หางมัน อันนี้ประเภทหัวมันเนาะ คล้ายๆ หัวนกยูงได๋ นี่ อันนี้เป็นไก่ผู้ ไก่ผู้นี่สิงามกว่าไก่แม่เนาะ ไก่แม่นี่ก็สิบ่งาม สีมูลธรรมดา นี่ ขามันก็สิออกสีแดงๆ เนาะ นี่ เบิ่งตีเดือย เบิดผู้เลยทุกคนเอ้ย ไป ถือว่าหมานเลยทุกคนเอ้ย ย่างต่อบัดนี้ เทื่อว่าโชคว่าหมานอีกเนาะ สิเลาะเบิ่งหมู่มันนี่แหละ เทื่อว่ามันนอนใกล้กันนะ ปกตินี่มันนอนเป็นหมู่ดอกไก่อันนี้ ไป หาซอกเบิ่ง ตัวเมียมันจักไปทางใดทุกคนเอ้ย ปกตินี่สินอนบ่ห่างหมู่นะ ไป บัดนี้ หาซอกเบิ่งหมู่มันทุกคน ปกตินี่ก็สินอนหลายโตแหละเนาะ อยู่ใกล้ๆ กันนี่แหละ ถ้าว่ามีฝูงมัน ป่าไม้ไผ่กะบ่กว้างปานใดทุกคน จอมๆ หนึ่ง โอ้ ไปนอนทางใดอันนี้ แล้วทุกคนเอ้ย บ่เห็นเนาะ สงสัยนี่กะสิมีคนมาเยื้องแล้วกะเพาะ แล้วกะสิยิงเอาหมู่มันเบิดนะ ยังเหลือตัวเดียวเนาะ ถ้าว่ามันยังเบิดฝูงนี่ มันต้องนอนบ่ไกลกันดอก ประเภทไก่ขัวนี่ ไป บัดนี้ มีแต่ว่าเฮากะสิเลาะไต่ตาต่ออีกแหละ ซ้ำอยากนอนเนาะ เฮาจั่งไปหาอยู่หานอน ไปลุ้นไปนำกันอีกนะ ว่าเฮาสิหมานอิหยังอีกเนาะ ฟ้าก็เริ่มมืดเข้ามาแล้วบัดนี้ ฝนก็ตกปล่อยๆ เนาะ โอ้ โอ้ มืดเบิดเลย เมื่อกี้นี่ยังแจ้งกวางอยู่เด้ ฮ้าย ฝนสิตกห่ำอยู่ไสเด้บัดนี้ ลึงตึงตังอยู่ โอ้ย แนวนี้แหละ เฮามาหากินฤดูฝนเนาะ หากินก็ยากๆแน่ หลายมื้อเลยเด้ ว่าแต่เฮาออกล่านี่ก็ฝนอยากตกลัดเนาะ ไปนั่งห่างนี่ก็มีแต่ฝนตกลัด มื้อใดก็ได้ มื้อนี้ก็ยิแยะยิแยะมาอีกแล้วนี่ ไป มานี่ทุกคน เฮาก็สิเลาะคืนเถียงเฮาแหละ เพราะว่าย้านฝนนะ บ่อยากแข่งฝนเปียกมื้อนี้ เฮ้ย น่าเสียดายเด้ เฮาพวมแต่ตาม่วนเนาะ ได้ฟ้าฝนก็มาแหละ ไป ค่อยเลาะอันแหละ เลาะคืนทับเฮา ถ้าว่าเฮาแนมเบิ่งคือสิบ่มาง่าย เฮาก็สิค่อยไต่เมือเนาะ ค่อยไต่ตาเมือ ถ้าว่าฝนจั่นเข้ามา จั่นเข้ามานี่กะสิเพ่นแล้วทุกคนเอ้ย เพ่นไปสนอยู่เถียงพุ้นแหละ ไปลุ้นนำกันในเส้นทางเฮากลับทับนี่ว่าเฮาสิพ้อหยังอีกเนาะ ไปฟ้าวมาฟ้าวคือว่าแหละ ย้านฝนตก พรานมองก็จักสิจั่งใดแหละ พรานมองก็ได้ จักมานบ่มาน คือบ่ได้ยินเสียงกะบัง พรานมองก็ได้ ถ้าพ้อก็ออกลงเองมื้อนี้ ลาวก็ได้ มื้อสุดท้ายลาวว่า ลาวขอไปแหน่จักมื้อลาวว่า ลาวก็อยากมานคือกัน ลาวก็ออกแต่ตาเด้ ถ้าพ้อก็ได้ สะเงิบหินตัวนี้ก็คือสิเพิ่งคนได้เนาะ โอ้ สิแม่นบ่อนบ่าวเฮียงเพิ่นเว้าว่าเพิ่นเคยมานอนเรื่อยๆ แหละ ถ้ำตัวนี้เนาะ แงบหุ่นตีน ฝนก็ยิบยับยิบยับได้ทุกคนเอ้ย คิดว่าสิคืนเถียง เปลี่ยนใจแล้วบัดนี้ นายพรานก็สิพักผ่อนอยู่นี่แหละเนาะ พักผ่อนอยู่เงือบถ้ำน้อยตัวนี้ พอตื่นเช้ามาก็ นายพรานก็สิออกไปยามกับดักนะ กับดักยังเหลือสองอัน สองหลังนะ เหลืออันเขาลักเอาเนาะ ในเที่ยวก่อน ตื่นยามมื้อเช้ามาพุ้นแหละจั่งสิไปยาม ถ้าว่าเฮาคืนเถียงนี่ก็ขี้คร้านอันนั้นมาปีนใจภูอีกทุกคน เพื่อสิขึ้นมายามเนาะ เพราะว่ามื้ออื่นเช้านี่บางทีก็เฮาสิได้กลับบ้านทุกคนเอ้ย อ่ะ บัดนี้ นี่แหละ แมบเขานี่ถ้ำหินนี่แหละทุกคนเอ้ย พรานเฮียงลาวเขานอนได้จั่งใด นี่เบิ่ง เลียนแบบลาวก่อน โอ้ย พรานเฮียงเขานอนได้จั่งใดวะ แน่นอิน เบิ่ง ลาวนอนได้ เฮาก็นอนได้คือกันน่ะ ไป เอาเป็นว่ามื้ออื่นพ้อกันทุกคน แจ้งหูแจ้งตาแล้วก็สิออกยามกับดักเนาะ โอ้ย พักผ่อนก่อน พักผ่อนเอาแฮงบ่ไหวเลย อรุณสวัสดิ์เช้าวันใหม่ทุกคน นอนคืนนี่ก็ โอ้ย เจ็บบ่าหลังเบิดแอวหยังวะ หินมันเป็นคลื่น หินมันเป็นผักนะ อ่ะ แจ้งหูแจ้งตาแล้วบัดนี้ เฮาเองก็สิออกหายามกับดักแหละ เพราะว่ามื้อนี้เฮาก็สิกลับบ้านนะทุกคน ไป มุ่งหน้าลงจ่ายภูพุ้นแหละบัดนี้ ว่าตอนนี้เฮาก็นอนอยู่เทิงหลังภูได๋เนาะ กับดักเฮานี่ก็พุ้นแหละ อยู่สนจ่ายภูเบื้องนะ ไป ไปเบิ่งนำกันเนาะ ว่าอันกับดักเฮานี่สิติดบ่หรือว่าบ่ติดนะ สำหรับมื้อกลับบ้านของเฮามื้อนี้ ไป บาดนี้ คืนนี้เพลียแฮง เพลียคักเนาะ นอนหลับปานตายเลยคืนนี้ เช้ามื้อนี้ก็อากาศแจ่มใสดี มีฝนก็ไหลไปทางพุ้นเบิดเนาะ โอ้ เฮาแนมไปทางผากฝั่งซ้ายภูเชียงซองเนาะ ก็หมอกขนัวคือเก่าทุกคน ทางบ้านเฮาพุ้นแหละเนาะ ภูทรายของ ทางฝั่งพี่น้องเพื่อนบ้านเฮาเนาะ คือประเทศไทย ก็คือสิบ่มีฝนคือกันหั่นแหละ ตกแต่อยู่ภูเบิ่งทรง สำหรับอยู่ในบ้านนี่ก็บ่ตกเนาะ นายพรานเองก็โทรเมือหาแม่น้องมิวว่าฝนบ่ตก มาตกแต่อยู่ป่านี่แหละ ฝนมันก็ตกดีแน่อยู่ป่า เพราะว่าอันต้นไม้ต้นตอกมันก็มีหลายเด้ อยู่บ้านอยู่เมืองเฮาก็ต้นไม้บ่ค่อยมีแหละ มันก็บ่ค่อยตก โอ้ จ่ายเบื้องนั้นพุ้นแหละ กับดักเฮาก็ได้ ตอนนี้เฮาก็มาฮอดกับดักเฮาแล้วเนาะ ยังบ่ทำงานทุกคน หลังแรกนี่บ่ทำงานเนาะ ยังเหลือแค่สองหลังนี่แหละ เหลือที่ว่าเขาลักเอาเนาะ ไป บัดนี้ โอ้ หลังที่สองก็อยู่ลุ่มพุ้นแหละเนาะ ไปยามหลังต่อไปอีก ยังบ่เห็นเที่ยวเลย บ่เห็นเที่ยวนี่ก็ได้ นี่ เส้นทางมันเที่ยว เป็นห้อมเลย มันเลาะจ่ายภูนะ คือมันเลาะจ่ายภูเนาะ ายพรานขึ้นมาเห็นเลย เอากับดักมาวางใส่ ฮะ ยังบ่เที่ยว นี่ก็คือรังสุดท้ายเนาะ ก็บ่ทำงานคือเก่าทุกคน นี่แหละรังโตอันนายพรานใส่กับบ่าวเฮียงเนาะ ยังคือเก่า ไป บัดนี้ขึ้นถ้ำเฮา เสร็จสวยแล้วเนาะ หิวข้าวก็พอหิวข้าวอยู่นี่ คิดฮอดแต่ลาบไก่ขั่วจ่อยๆ เลยเดี๋ยวนี้ คนมันหิวข้าวเนาะ ลาบไก่ขั่วกินกับผักกอกส้มๆ บะ เบิดเท่านั้นทุกคน ถ้าว่าได้ผักสะเดามาใส่นี่แฮงสุดยอดเลย พรานมองก็จักสิมานหรือบ่มานละมื้อนี้ มีแต่ว่าไปลุ้นนำอันทีมงานนั่นแหละเนาะ ก็คือถ้าพ่อลาวก็ไปแต่ตาแน่คืนนี้ พรานมองลาวก็ออกไปเนาะ ส่วนว่าแม่ทัพกุ้งเพิ่นเฝ้าถ้ำคืนนี้ ปาดโต ทุกคนเอ้ย นี่ บักเวอซุ่มทุกคน โอ้ จะกระแตกไปเบิดเลย ไปใหม่ๆ หนึ่งทุกคนเอ้ย ปาดโต เฮาไปกายหมู่ทุกคน นาสิค่อนสิแจ้งคืนนี่ละนี่เนาะ ดูตามทางกลับถ้ำเฮาได้ ตอนนี้ก็บ่ไกลกันดอกกับถ้ำเฮาเนาะ โอ้โห แต่แม่นนายพรานมาทางนี้หั่น มีโอกาสทุกคน คิดว่าสิมาแล้วทางนี้ จะคิดจั่งใดอยากไต่ตาแถวด่านนะ ก็สิบ่มาทางดงเนาะ อ่ะ บ่เป็นหยังทุกคน รอบหน้า ไป ไป โอ้ย เสียดายดิ ฮะ อ้าว บาดนี้ทุกคน บักทอกทุกคน นี่ เต้นข้ามทางใหม่ๆ หนึ่งนะนี่ นี่ โอ้ นี่ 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 มุ่งหน้าเข้าดอนข้างเถียงเฮานี่ แม่ พี่ โอ้ พี่ เข้าไปพี้เลย โอ้ มาคืนนี้บ่เห็นได้ทุกคนเลย ก็ผ่านมานี่แหละเนาะ อู้ นายพรานเลาะไปตามเลียบด่านนะ บ่เห็น นาสิวังเช้านี่เนาะ ฮอยบักเวอตัวนี้ โอ้ย เอ้า มีแต่ว่าเมือเที่ยงก่อนจั่งสิปรึกษากันกับทีมงานนะ ถ้าพ่อแล้วสิพาเอาจั่งใด ถ้าว่าบ่ได้กลับบ้านง่ายเลยก็สิไล่ดอนน้อยนี่ก่อนเนาะ เอามาไล่เข้านะ ถ้าว่าทีมงานว่าสิกลับก็กลับบ้านเลยเนาะ ฮอยมันเข้าใหม่ๆ นี่ก็น่าเสียดายเด้ ดอนนี่มันเป็นดอนเจาะแน่เนาะ เฮาก็อยากเอามาไล่ ถ้าว่าเป็นไปได้นะ ก็เคยได้บ่อยอยู่ดอกในดอนนี่ โอ้ พี่ โอ้ สิพากันไปไสแล้ว เฮ้อ โธ่ คือมาฮอดแต่เช้าแท้ โธ่ ไปซ่อนอยู่ไสล่ะนี่ บ่จักอันนี้ กระของกระมอง ชาวบ้านเพิ่นก็มาหาอยู่หากินทุกคนเอ้ย ขึ้นแต่เช้าเพิ่นว่า โอ้ สงสัยสิขึ้นแต่เดิกเนาะ คือว่าไวเติบได้ ย่างฮอดเถียงเฮานี่ก็ยังบ่ทันได้สวยปานใด อ่ะ บัดนี้ฮอดเถียงเฮาแล้วบัดนี้ เฮ้ย มาแล้วบ่ได้พันหม้อง โอ้ย ยังได้กุด มาแล้วบ่พันหม้องพ่อ แล้ว อ๋อ ยังได้คืนนี่ พ้ออยู่บ่ โอ้ย มันตื่นเฮา บ่ตื่นมัน มันเฮาพ้อมัน มันพ้อเฮา แล้ว ดงเหล้า เจ้าบ่ทับ กลัวมึงทับ บาดมึงปัง แม่นหั่นแหละ ทับหยัง เจ้าเด้พ้อยัง บ่พ้อ พ้อแต่ ฮะ บักทอกตัวเดียวมันขึ้นภูมัน บ่ โอ้ย ไปหามบ่ เมื่อยแล้วเนี่ยนี่ สมมุติว่าบ่พ้อ คือจังได้ยินเสียงกระบังอยู่ มื้อหน้า บ่ ฮะ ได้ยังอะแนวอยู่แนวกินน่ะแม่ทับกุ้ง ว้าย บ่มีหลายได้ มีแต่ข้าวเหนียวได้ดึงไว้ ปลาได้บ่ถืกบ่ โอ้ย บ่ถืกพอโต เอาซะแนวกินนี่ เอา เอา โอ้ ของป่าเพิ่นเหรอ เออ เอาไปเฮ็ดเด้อ เออ คือสิของป่า เฮ็ดลาบ เอาเป็นลาบบ่มื้อนี้ เออ ลาบแล้วสิพาเข้าดอน คันสิเข้านำ เออ นี่ หมูเต้นเขาหนึ่งนี่ เห็นบ่ เออ ดอนทันแตะนี่ โอ้ นี่ในโกบะเข่งนี่ก็มาฮอดนี่ โกบะเข่งในดอนน้อย คืนนี่ข่อย มันเข้าของเช้านี่เนาะ บ่เห็น บ่เห็น ไผก็บ่เห็น อันนี้ในกองน้ำแทงก็แม่น โอ้ เออ ข่อยก็มาหัน ข่อยก็ตกไปหันไปผู้เลย แสดงมันมาแถวใกล้เฮาน่ะเนาะ แม่น กินข้าวแล้วยังว่ากัน นี่ มอบหน้าที่ให้แม่ทับกุ้งเพิ่น สิเฮ็ดจั่งใดล่ะกินนายพราน อ่ะ เราสิลาบกินแซ่บๆ จักหวาน ลาบหรือก้อย ก้อยก็ได้ ลาบก็ได้ ก้อยเอาเนาะ ซอยสดก็แซ่บได้ ไก่ขั่ว ซี้นมันนี่ส้มไปรวยเลย โอ้ นุ่มอยู่บ่เฮ้ย โอ้ย คัก คักเนาะ ถอนบ่ ห่วย คือซอยสดๆ นายพราน บ่ได้ปิ้งบ่ บ่ สิลวดเอา มันจังไวแหน่ จังง่ายแหน่ หิวข้าวแล้วนี่ มันเผาเนาะ ถ้าปิ้งแซ่บได้มันหอม แม่น มันสิหอม อันนั้น กลิ่นควันไฟ หรือว่ากลิ่นถ่านไฟ คักอยู่ดอก สีไฟ สีไฟ สีไฟเนาะ อันนี้อิหยังก็ตามนะ ว่าแต่ได้กินไว้เนาะ โอ้ ตัวนี้แฮงแซ่บเหมือนกันเด้นี่ เป็นประเภทของป่าจะได้มันก็แซ่บอยู่แล้วเนาะ นี่ เพิ่นก็เลือกเอาแต่ซี้นอกมัน นี่ ซี้นอกมันนะ สองอกนี่ก็คือสิเหลือเฟือแหละ สำหรับหมู่เฮาสี่คน ก็ขั่วสูตรเด็ดเด้นี่ คนบาดบ่มีเหยียบกัน ขั่วเองกับมือเลย สูตรจะได้สูตรเด็ด โอ้ย สูตรสมุนไพร พุ่นน่ะ ใส่หลาย จังหอมหลาย เอาบ่เผ็ดเนาะ ไม่ชอบกินเผ็ด โอ้ ใส่เป๊ปสองเป๊ปสี่นำ ผักหอมซื้ออันนั้นอันนี้ ใส่หลายแซ่บหลายตัวนี้ บักหุ่งตำบ่ ครบสุดเลยเนาะ โอ้ย นี่ ต้มเฮาก็ได้ ต้มส้มมดแดง นี่ พอได้ลองคอ ปะ มาคักแท้วะ ไปเก็บผักก่อนบัดนี้ ได้ของกินดีๆ ขาดผักบ่ได้ทุกคน เก็บผักกอกเนาะ นี่ ผักกอกเฮาก็ได้ ผสมไปรวยเลยแหละเนาะ กินกับลาบ อ้าว ผักก็ได้ นี่ วางเลยลูก งูมันไปหรือบ่ โต บ่มีหอนแนวปูเนาะพวกเฮา เอาง่ายลูก นี่ มีทั้งลาบทั้งต้มบาดนี้ มามา เอฟซีทุกคน ปั่นข้าวเช้านำกันมื้อนี้ ลาบไก่คั่วแซ่บๆ ได้มื้อนี้ โธ่ นานๆ ทีได้ ได้กินไก่คั่วนี่ มันหายาก โอ้ ไผว่าต้มคือแซ่บแท้ พาแนม พาแนม บ่ มาจากร่องแล้วนะ สบายเนาะ กินข้าวสี่คนนี่พากันขึ้นหลังโลด มันบ่ยากกันเด้อ มันบ่หลาย ต้มน้ำต้มก่อน คันมันลองข้อดี ข้อยผู้เดียวมื้อ แม่น สบายคักแล้ว จำสิกิน จำสิ อยากหยังก็กินเนาะ ครั้งแรกในชีวิตนายพรานบ่นี่ฮะ แม่น แหมเป็นนายพรานจะได้บ่ได้กินไก่คั่ว ห้วย มันหายากนี่แหละ บัดเวลาทีมงานใดพันบ่ได้ขึ้นมาอะ ผมไปรวยด้วยเนาะ แบบ ตาดี เอ้ย มันมา เซ่ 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 เอาเท่านั้นบ่ กินหลายๆ แหน่ สิพาลงเมือหาเมียแหละมื้อแลง ลงมาแล้วพาสากแว่นนะเฮา สากเต็มแล้วพาขึ้นมา โอ้ ลงมาเฮาก็จะมันหาไป มา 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 กินข้าวนำกัน ไก่นี่ ลาบไก่ ลาบไก่ คือเมือแล้วบ่ มา มา กินนำกันติ โอ้ย สิเมือแล้วบ่ ได้ร่วมนำลูกนำเต้า สิเมือบ่เดี๋ยวนี้ เออ เอามา มา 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 มากินลาบไก่ เข้ามา เอิ้นกินแล่น มา ไป มา เนี่ย กิน เข้ามา กินก็จะเมือ เอิ้นขา เอิ้นอันนั้นใครได้บ่ได้โปะ ไอ้กินแล้วก็ย่างมัน แนวกินแนวอยากกินแล้วนะ เออ แกงไก่ อันนี้อะไร สุกเล็กไก่คั่ว ไก่คั่วได้เด้อ ยังกินไก่คั่วเนาะ ยังกินไก่คั่วอยู่เนาะ แม่นๆ เอามา เอามา ยำมาพี่ มา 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 เออ ยำ พริกข้างหมูเลย ยำมาพี่ เบิ่งจะไก่คั่วนี่ เวียดนามเทิง ไก่สะพาน ไก่สะพาน คั่วผักชี กินนำหัวหน้าเพิ่น กินนำลูกนำเต้า ให้โชคให้หมาน โอ้ น้ำอ้อยหน้าก็มี โอ้ แต่จะรับอยู่กูก็ขึ้นแน่ จะได้ตัววันตัวหนึ่งบ่ สอง สอง การ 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 ยัง น่าจะเป็นบ่จะไป บ่ได้นี่ ฝากช่วงเขาไป เขาไปลงมา ไปบ่เที่ยว มื้อนี้ไปเลาะโคกบ่เที่ยว นี่นะ มีแต่รถ มันจะอยู่สองคน โอ้ย ไปเบิ่ง ไปบ่ไปเลาะโคกมื้อนี้ จอบไปนี่เนาะ แต่ มื้อเช้ามันก็ได้อยู่นี่ตัวหนึ่ง บ้านหม่องก็บ่ ได้กินบ่ เออ ไปบ่ไปเลาะโคก เนาะ ไปเนาะ แม่นแล้ว บางเจ้าก็ได้เนาะ บ่โจดตั้งล่างเที่ยงหั่น เอาอีกแล้ว ไปมานี่ ฝนตกมันมืดเลย โจดกับฝนตกก็มันบ่ออกคือเก่า ใหม่แล้วบาดนี้ บักยายังว่าสิไปจูดอยู่เนาะ บ่ได้เว้าใหม่บ่ บ่แม่น กูจูดมาหั่น หั่นมื้อหนึ่งมื้อสองฝนตก มันออกบ่ทัน เนาะ ปั้นมันยังไง สองตุกใหญ่จะได้ เอ้ย ทีนี้เข้าสองตุกเลย ทีนี้วันอ่อนนั่นแหละ สองตุกบ่ เอาเงินเพื่อนไปซื้อหมู อายะละมาจากกรุงเทพฯ ได้ดีใจหลายกะ โอ้ ขาหมูตัวหนึ่ง ขาหมูแล้วเนาะ ต้อนรับอายะเจ้าเนาะ เขาให้ตุกหนึ่งเท่าใดอะ น้ำมันยางเจ้าเดี๋ยวนี้ 35 โอ้ เขาซื้อ 400,000 แล้ว บักอันนั้นกิน 50,000 แล้ว น้องชายตัวเองบักอ่อนนั่น เพราะว่าอ่อนนั่น มันเอาเงินไปก่อน เขาก็กินแน่แล้วจังเด็ด เขาเป็นคนขึ้น บักเพชรอันชื่ออัน 400,000 เลย แน่นอน แน่นอน เที่ยวคนโมเพชรอันชื่ออันที่ มันนี่อายะละมาจังสิขาหมู เขาเป็นต้นทุนเขากะนั่นแต่ว่า เขาชื่อ 35 โอ้ ธรรมดาเลย อายะไปโดนๆ จังได้ขางัว โอ้ย มันได้เงินมาก โอ้ย จัก โอ้ย บ่ได้พอ เดี๋ยวว่าได้นี่ เดี๋ยวว่าพี่หมูขาเนาะ แต่เงินลูกออกเงินเดือนหันพอได้แต่ค่ารถ อันดำ 1,000 2,000 นั่นแหละ พอได้ค่ารถ อันอายะไปไทยหัน ใช่ว่าบ่ได้กินข้าวกินน้ำเขาว่า 3 เดือนเขาว่า แต่ว่ากินได้ยัง จนจ่อยจนผอม คันกินกะ จนหัว มันบ่มีได้เฮ็ดหน้า ของคนบ่ได้เฮ็ดหน้าเนาะ ภาษาอายะมาเนาะ จังได๋มาพูดเนาะ มื้อเนาะ จันแม่นบ่ได้ขึ้นเนาะ ว่าหั่นนั้นลั่นถ้วยปลุกเที่ยงยังค่อยบ่ใกล้เพื่อนนะ แม่น ห่วงนะเพราะว่า เมียค่อยมี งัวใต้มันสิได้ บาดคนบ้านเจ้าว่าแนงคือว่าอกหัก อกหักซ้ำเฒ่า ว่าแล้วว่า โย่ ได้ยินแต่เพลง เที่ยวค่อยให้โก้ เพราะวันอันนั้นนี่ อันนั้นมันเข้ากล้องฮะ ปลาเฒ่าเที่ยวฮะ บ่ดอก เปิดเพลงมีแต่ลาวใต้หมดเนาะ ขึ้น ปลาเฒ่าเที่ยวไห้โก้ ขึ้นบ่ถามว่าก่อนจะ วันลาแฮงเว้าแพะนี่ แพะนั่นคันกินเหล้าแหละ เอา บาดนี้กินข้าวกินน้ำแล้ว แล้วกะทีมงานเฮานี่กะกะเกียมเครื่องของเนาะ สิกลับบ้านมื้อนี้ นี่ มื้อนี้เฮาเมือสามคนนะ ส่วนเฒ่าพ่อลาวก็ยังอยู่อยู่เนาะ ลาวสิไปขัวแล่น เมือแต่พวกนายพรานนี่แหละ พรานมอง พรานกุ้ง นายพรานเอง เพราะว่าแนมเบิ่งทางบ้านคือฝนสิตกนะ เมือนำเวียกนำงานน่ะ นำไฮ่นำนามื้อนี้ เอาเบิดแล้วบ่พรานกุ้ง เอาเบิดแล้ว เออ กะเกียมเบิดเด้ เนาะ เนาะ คือว่าไปเลาะแต่ละคืนนี่ก็ไปสุดยอด เอ้า นี่แหละการหาอยู่หากิน โอ้ย สัตว์ป่าเฮาบ่ได้ผูกไว้ เนาะ ไป บาดนี้เดินทางกลับบ้าน ถือว่าเฮามาในรอบนี้กะบ่หมานปานใดทุกคนเอ้ย แต่กะพอได้อยู่ได้กินเนาะ มารวมแล้วกะประมาณ 4 คืนทุกคน แต่พ่อลาวก็บ่ได้เมือเนาะรอบนี้ เอ้า บาดนี้กะมีแต่ว่านายพรานกะสิขอตัวกลับบ้านเนาะ คลิปวิดีโอนี้กะสิปิดไว้เพียงเท่านี้เนาะ ไว้พ้อกันในคลิปหน้านะ ก็คือไปป่ารอบหน้าทุกคน แต่ก่อนอื่นหมดกะอย่าลืมฝากกดไลค์กดแชร์เนาะ กดติดตามเพื่อเป็นกำลังใจให้นายพรานเฮ็ดคลิปใหม่ๆอีกต่อไปเนาะ เอ้า ขอบใจทุกคน